మినుగురులను చూసి ఆశ్చర్యపడని వాళ్ళుండరు. అవి ఎందుకు మెరుస్తాయో తెలుసా? మినుగురు పురుగులు శరీరంలో ల్యూసిఫరన్ అని ఒక ప్రత్యేక కెమికల్ ఉంటుంది. అది గాల్లోని ఆక్సిజన్ తో కలిసినప్పుడు వెలుగు పుడుతుంది. అలా గ్లో వామ్స్ శరీరం వెలుగును ఉత్పత్తి చేస్తుంది. ఈ ప్రక్రియను బయోల్యూమినిసెన్స్ అని అంటారు. మరి ఈ మెరుపులు ఎవరి కోసమో తెలుసా? మినుగురులు ఉత్పత్తి చేసే కాంతి పునరుత్పత్తి ప్రక్రియలో భాగంగా తన భాగస్వామిని ఎంచుకోవటం కోసం జరుగుతుంది. అందుకే కొందరు మినుగురు పురుగుల కాంతిని ప్రేమ భాష అని కూడా అంటారు. 2000కు పైగా మినుగురు జాతులున్నాయి. ప్రతి జాతికి ఈ కాంతి సంభాషణ ప్రత్యేకంగానే ఉంటుంది. మగ మినుగురు పురుగులు కాంతిని విడుదల చేసినప్పుడు ఆడ మినుగురు దానికి ప్రతిస్పందించి తనకు నచ్చిన జతను ఎంచుకుంటుంది. అంతేకాదు, శత్రువుల నుంచి తప్పించుకోవడానికి కూడా ఈ వెలుగుని ఉపయోగించుకుంటాయట. మరో విషయం ఏమిటంటే, మినుగురులు అన్ని ఒకే రంగులో మెరవవు. వాటి జాతిని బట్టి పసుపు, ఆకుపచ్చ, నారింజ రంగుల్లో కూడా ఈ కాంతిని వెదజల్లుతాయి. ఇవి ఎక్కువగా పల్లెల్లోనే కనిపిస్తాయి. దీనికి కారణం కాలుష్యం తక్కువగా ఉన్న చోట్ల అవి ఉండగలవన్నమాట. అందుకే వీటిని పర్యావరణ స్వచ్ఛతకు గుర్తుగా కూడా పరిగణిస్తారు. ఇలాంటి మోర్ ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తో మళ్ళీ కలుద్దాం. నేను మీ శ్రావ్య, సైనింగ్ ఆఫ్.